గైస్ ఈ వీడియో అయితే ఎవరిని ఉద్దేశించి కాదు, నేనైతే డైలీ వ్లాగ్స్ తీస్తాను. సో ఆ వ్లాగ్లో పార్ట్లకు ఒక రియాక్షన్ వీడియో తీద్దామని తీసిన. సో అంతేగాని ఎవరిని తక్కువ చేసి ఎవరిని తప్పుగా మాట్లాడడం చేసి ఉంటే సారీ. అండ్ లెట్స్ స్టార్ట్ ద వీడియో. సో నేను బ్లాక్ వస్తున్నా. యా, హే గైస్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్. అండ్ టుడే ఈజ్ అ డే ఆఫ్ నథింగ్ బోరింగ్. సో ఇవాళ డే మొత్తం అయితే బోర్ ఉండే, ఏం చేయలేదు, ఏం వేయలేదు. అండ్ తలైవి మూవీ వచ్చింది, ఎప్పుడో రిలీజ్ అయింది. నేను థియేటర్లో చూద్దాం అనుకునే నేను చూడలేదు. సో ఇప్పుడైతే నేను చూస్తున్నా. ఆల్మోస్ట్ ఇంకా హాఫ్ అన్ అవర్ మూవీ ఉంది. సో హాఫ్ అన్ అవర్ ఇంకా గంట ఉంది మూవీ. సో అది అయిపోయాక ఇంకా బ్యాడ్మింటన్ ఆడాలి, బ్యాడ్మింటన్ ఆడి ఇక ఇంటికి. సో అది డైలీ అయితే ఇదే అవుతున్నది, ఏదో ఒకటి చేయడము, తర్వాత ఏమంటాము షటిల్ బ్యాడ్మింటన్ ఆడడము, తర్వాత తినడము, తర్వాత పడుకోవడం. సో ఇది డైలీ రొటీన్ అవుతుంది. అండ్ ఇవాళ అయితే మనము కొంచెం చేంజ్ చేద్దాము. అదేందని అంటే ఒక రియాక్షన్ వీడియో అయినా, రియాక్షన్ వీడియో తీయక చాలా రోజులైంది, ప్లస్ రియాక్షన్ వీడియో అయినా కొంచెం ఏదైనా రోస్ట్ టైప్ వీడియో అయినా, ఏదైనా వేరేది వాట్ వి సే సంథింగ్ న్యూ, ఏదైనా కొత్తగా ట్రై చేద్దాం అయితే అనుకుంటున్నా. సో ఇవాళ ఏదైతే అది చూద్దాము. సో గైస్, ఇదైతే మైక్ తీసేసి మాట్లాడుతున్నా. మైక్ తీసేసి మాట్లాడితే ఎట్లా వస్తుంది, మైక్ పెట్టి మాట్లాడితే ఎట్లా వస్తుందో నాకైతే ఐడియా తెలుస్తలేదు. అందుకనే ఇది తీస్తున్నా. అండ్ నా మైక్ అయితే ఇక్కడ ఉన్నది, స్కాలర్ మైక్ ఒకటి. అండ్ ఇది ఉందా. సో ఇది ఇక్కడ పెట్టేస్తే మీకు మైక్ డిఫరెన్స్ చేంజ్ వస్తుంది అనుకుంటా. ఈ మైక్ పెట్టి మాట్లాడితే సో సౌండ్ ఇట్లా వస్తుంది, మైక్ తీసేసి మాట్లాడితే ఇట్లా వస్తుంది సౌండ్. మైక్ మాత్రం ఇక్కడ ఉన్న దీనికి అది కూడా లేదు, కవర్ కూడా లేదు, అది కాదు స్పంజ్ వస్తుంది, ఆ స్పంజ్ కూడా లేదు. స్పంజ్ పెడితే కొంచెం గట్టిగా వస్తుంది అనుకుంటా, సారీ నాయిస్ డిస్టర్బెన్స్ కాకుండా వస్తుంది అనుకుంటా. సో అది ఇవాళ టెస్ట్ చేస్తున్నా. అన్ని మైక్స్ నా దగ్గర ఒక 2-3 ఉన్నాయి సేమ్. సో అవన్నీ టెస్ట్ చేస్తున్నా, ఏది మంచిగా వస్తే అది పెడదామని అనుకుంటున్నా. లెట్స్ సీ. సో గాయస్, మొత్తం వైరింగ్ చేంజ్ చేసిన, అంతా చేంజ్ చేసిన. ఈ మైక్ ఎప్పుడైనా పని చేస్తుందో లేదో నాకైతే డౌటే కొడుతుంది. పని చేస్తే బెస్ట్, లేకపోతే మైక్ వేస్ట్ అయిపోతుంది, బిస్కెట్ అయిపోతుంది. సో గాయస్, ఇది నా ఫైనల్ అండ్ ఏమంటాం ఫైనల్ సెటప్ ఆఫ్ మై మైక్. ఇది ఉన్నది ఇక్కడ మైక్ ఫస్ట్ సెటప్, కానీ వైర్ పని చేయలేదు ఇన్ని రోజులు, అందుకనే నేను పెట్టలేదు. సో మళ్ళీ ఇప్పుడైతే వైర్ పెట్టినా. అండ్ ఇది ఇప్పుడైతే మనకి మైక్ సెటప్, మైక్ సౌండ్ అయితే బాగా వస్తుందని నేను అనుకుంటున్నా. ఎందుకంటే చెక్ చేసి పెట్టినా, మంచిగా వస్తే మంచిది, అదే నాకు కావాలి అంతే. ఇక A few moments later. సో మార్నింగ్ నుంచి మైక్ సెటప్ చేసుకుంటా కూర్చున్నా. అండ్ అయితే ఇప్పుడైతే అయిపోయింది. ఇప్పుడే బ్యాడ్మింటన్ కూడా ఆడేసి వచ్చిన. టోపీ ఏదో డిఫరెంట్ కొత్త పెడదామని చెప్పి పెట్టిన. సో మనము యూట్యూబ్లో ఏదైనా రియాక్షన్ వీడియో, ఏదైనా కామెడీ రోస్ట్ వీడియో అట్లా వేద్దాం అనుకున్నా, కానీ మన వల్ల కాదనిపించింది. రోస్ట్ చేయడం అంటే నాకు స్పెషల్లీ ఎందుకు అని అంటే, వేరే వాళ్ళని ఇట్లా అనడం ఎందుకు అంటే, ఎవరి దాంట్లో వాళ్ళు ఉన్నారు, ఎవరి దాంట్లో వాళ్ళు చేస్తున్నారు. కానీ క్రింజ్ కాంటెంట్ అయితే ఉంటుంది, కానీ క్రింజ్ కాంటెంట్ నేను వద్దు అనుకున్నా. కానీ ఇట్లనే ఏమంటాం, యూట్యూబ్ చూస్తుంటే మనకు ఒకటి దొరికింది ఆణిముత్యం. ఏందది? బిగ్ బాస్. సో బిగ్ బాస్లో ప్రోమోలు వస్తుంటాయి. సో డైలీ ప్రోమోస్ వస్తుంటాయి. సో అప్పుడు ఒక ప్రోమోది ఏమంటాము రియాక్షన్ వీడియో తీద్దామని అయితే అనుకుంటున్నా. సో లెట్స్ స్టార్ట్ దిస్ వీడియో మ్యాన్ ఆఫ్టర్ ఎ లాంగ్ టైమ్. అండ్ కెమెరా ఉంది, నేను అటు ఎందుకు చూస్తున్నా అంటే వెనకాల స్క్రీన్ కెమెరా ఇక్కడ పెట్టిన, స్క్రీన్ వెనకాల ఉంది. సో దానికి మనమైతే స్టార్ట్ చేసేద్దాము. లెట్స్ గో 1 2 3. బిగ్ బాస్ ఇంట్లో ముందుకి కొనసాగాలి అంటే నామినేషన్స్, ఒక అగ్ని పరీక్షను ఎదుర్కోవాల్సి ఉంటుంది. గైస్ నాకు ఈ నామినేషన్ అర్థం కాదు. ఎవ్రీ మండే నామినేషన్స్ అవుతాయి. మండే రోజు ఏమో కొట్టుకుంటారు. ఇప్పుడు ఎట్లా అంటే ఇక చెప్పొద్దు, అట్లా కొట్టుకుంటారు. మళ్ళీ నెక్స్ట్ డే వచ్చేసరికి ఏమమ్మా అది అరే నిన్ననే కదా కొట్టుకున్నావు ఒక 24 hours కూడా కాలేదు, రాత్రి కొట్టుకున్నావు, పొద్దున మళ్ళా మీరు గమనించండి, ఇది ఒక్కటి గమనించండి. రాత్రి కొట్టుకుంటారు, మళ్ళీ పొద్దున రాగానే ఏ హాయ్ హౌ ఆర్ యూ, యా తిన్నావా అని అంటారు. అది కూడా కొట్లాట. అసలు ఎడిటింగ్, అసలు ఎఫెక్ట్ బూమ్ అనే ఎఫెక్ట్. ఇది మళ్ళీ నామినేషన్ ఇది ఎప్పటిది ఇది. సో 11th October రోజు, అంటే ఇవాళనే అప్లోడ్ చేసిన, అంటే ఇవాళ మార్నింగ్ అప్లోడ్ చేసిన, అంటే ఇవాళ ఈవినింగ్ ఇప్పుడు అవుతుంటుంది అనుకుంటా ఎపిసోడ్. నేను టైం 10:45 అవుతుంటుంది ఎపిసోడ్. సో ఒకసారి మళ్ళీ ఇద్దామా ఏమన్నారు. థ్యాంక్స్ బ్రో ఫర్ సపోర్టింగ్ యూ, నాకు బాగా అర్థమైంది ఇప్పుడు బుద్ధి వచ్చింది. థ్యాంక్స్ బ్రో ఫర్ సపోర్టింగ్ యూ, నాకు బాగా అర్థమైంది ఇప్పుడు. ఫస్ట్ మీ అన్నావు అనుకోండి, తర్వాత యూ అన్నారు.
అసలు అక్క నేను నామినేట్ చేస్తా నీకు ఎట్లా యానీ మాస్టర్ అంత ఏమంటాం, ఆ యాక్టింగ్ లెవెల్స్ కానీ ఆ మెచ్యూరిటీ లెవెల్స్ ఎవరి దగ్గర లేవని నేనైతే అనాలి. ఒక్కసారి మళ్ళీ అయినాం అక్క నేను నామినేట్ చేస్తా నీకు ఎట్లా మళ్ళీ తెలుగు రా, అసలు తెలుగు రాలు నన్ను తెలుగు బిగ్ బాస్ ఎందుకు పెడతారో అర్థం కాదు. వాళ్ళేమో హిందీలో మాట్లాడతారు, వీళ్ళేమో తెలుగు. అసలు గాడ్ నోస్. నేను నామినేట్ చేస్తా నీకు ఎట్లా చెప్తా అక్క యానీ మాస్టర్ क्या है यार? నో ఏంది ఏంది Wow. No. నో ఏంది ఏంది అక్క తొక్క చెప్పి ఇలాంటి రిలేషన్ కాదు, స్ట్రైట్ ఫార్వర్డ్. ఎఫెక్టా లేకపోతే అది అట్లుందా చూడ. ఓ ఫోకస్ అమ్మా. సో అది ఎఫెక్టా లేకపోతే అది అర్థం కాలేదు. అంటే కళ్ళల్లో మంట. 1 2 అవర్ అసలు ఆ కళ్ళల్లో ఎఫెక్టా లేకపోతే అక్కడ రిఫ్లెక్షనా? రిఫ్లెక్షన్ అయి ఉంటుంది, ఇదైతే ఎఫెక్ట్ అయ్యర్లే ఎడిటర్. నామినేట్ చేసి వెళ్ళిపో. ఐ విల్ డూ మై థింగ్, ప్లీజ్ డోంట్ టెల్ మీ, ఐ డోంట్ లైక్ ఇట్. యా నేను కూడా ఎవరి పని వాళ్ళు చేసుకున్నామ్మా, మేము చేసేదాన్ని నా పని నీకెందుకు అని అంతే. ఆ స్టేట్మెంట్స్ ఎవరి మీదైనా పాస్ చేసుకుంటాను, నాకు కూడా నువ్వు అలా చెప్పకూడదు. ఆర్ఎం అంటే ఏంటంటే ఈక్వల్గా ఫుడ్ అందరికీ రావాలి. ఫస్ట్ మనమే వెళ్ళి సర్వ్ చేసుకొని తినడం కాదు. నాకు కడుపు నా ఇష్టం నేను తింటా నా కడుపు నా ఇష్టం నేను తింటా అంటున్నాడు కాదు. సర్వ్ చేసుకొని తినడం కాదు. నాకు కడుపు నా ఇష్టం నేను తింటా అదొక రీజనా? అంటే అందరికి పెట్టి తినాలంటే మనకి ఆకలేసిందేమో పాపం, తిన్నాడేమో ఆలోచించచ్చు కదా. అందరికి పెట్టి తినాలంట, అది కూడా కరెక్టే అనుకోండి, కానీ ఇట్స్ నాట్ ట్రూ. దట్ మోజ్ రూమ్ లో కూర్చొని కబుర్లు, టైంకి పని చేయరు. ఓకే నేను నీకు ఆన్సర్ ఇస్తాను. నువ్వు వచ్చి నీళ్ళు పడేయగానే ఐ వాజ్ అంటే బ్రోకెన్ కంప్లీట్ బ్రోకెన్ అనమాట. నేను పడగానే నేను బ్రోక్ అయింది. అక్కడ ఏమైందో నాకైతే వాటర్ బ్రోక్ అయితే అయ్యింది అక్కడ. గేమ్ ఆడటం రాదన్నో, నేను ఆడితే తట్టుకోలేవు. మళ్ళీ చెప్తున్నా, అంటే బెదిరిస్తున్నావేంటి బ్రో? గేమ్ ఆడితే తట్టుకోలేడండి అసలు. అసలు జెస్సీ పాపం అని అంటారు. ఎందుకు పాపం అంటారో తెలియదు. అందరు పాపం అని అంటారు. వాడిని ఏదో చిన్న పోరోడు అట్లా అంటారు, కానీ ఈస్ ఎ బిగ్ మ్యాన్. నాకంటే పెద్ద సార్ ఎంత నాకు తెలియదు. సో అది సిగ్గుండాలి మళ్ళీ అటు నుంచి ఇటు మాట్లాడడానికి. లాస్ట్కి అసలు అదేంది, అది ఎందుకన్నాను అట్లా. నేను అంటే ఎపిసోడ్ చూడలేదు, ముందు ఎపిసోడ్ చూస్తే నాకు ఏమైనా అర్థమవుతుంది, కానీ ఐ డోంట్ నో. ముందు ఎపిసోడ్ చూడండి. సో నాగార్జున వచ్చి మాట్లాడినాము, అందరు కలిసి ఫ్రెండ్స్ కమాన్ అది ఇది గేమ్స్ ఆడతారు. ఈ మండే రోజు ఏమవుతుందో కానీ అందరికి మాత ఎక్కినట్టు ఎవరి కూడా హాలిడే. సిగ్గుండాలి మళ్ళీ అటు నుంచి ఇటు మాట్లాడడానికి. కోల్గేట్ ప్రజెంట్ బిగ్ బాస్ 5. సో అది గైస్ ఒక చిన్న ఏదో రియాక్షన్ అనుకోండి. రోస్ట్ అయితే మన వల్ల కాదు. అంటే రోస్ట్ అనడానికి ఇట్స్ నాట్ ఎ వర్డ్ యూనో. ఏమో ఇప్పుడు నేను వీడియో ఎడిట్ చేసేటప్పుడు అంటే రోస్ట్ చేసినా లేకపోతే నేను రియాక్ట్ చేసినా నాకు కూడా తెలియదు. చూద్దాం. సో దట్స్ ఇట్ గైస్. ఒకవేళ మీకు వీడియో కనుక నచ్చితే మీకు తెలిసిందే లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్. అంతే. See you. Bye. See you tomorrow.